여러분, 안녕하세요. Qちゃんです。今回は、アストロユンサナのソウルファンコンサート。2026ユンサナファンコンジャストノーリーズンの様子をお届けします。この公演は、2026年7月4日、5日にソウル、チケットリンク、1975シアターで開催されました。3年連続となるソウルファンコンサートで、サードミニアルバム、ノーリーズンのタイトルを掲げた特別なステージです。オープニングからダークな衣装で登場したユンサナ。キレキレのダンスと圧倒的な存在感に会場の熱気は一気に最高潮に。大人の魅力あふれる姿に思わず息を飲みました。もちろんそれだけではありません。トークではいつもの優しくて可愛いユンサナの笑顔もたくさん見ることができ、そのギャップに何度も心を奪われました。さらに公演中には客席へ降りてファンの近くまで来てくれたり、公演終了後には一人一人に丁寧に手を振り、笑顔でファンサービスをしてくれたり、まるで夢の中にいるような幸せいっぱいの時間でした。それではユンサナとアロハが一緒に作り上げた感動と幸せに包まれたソウルファンコンサートの様子をぜひ最後までお楽しみください。Qちゃんメンバーシップになって LINE で Qちゃんと話そう。 LINE 友達では Qちゃんのブログやアロハが集まるお楽しみ会プレゼント企画をやってるよ。詳しくは概要欄を見てね。감사합니다. 네, 지금은 좀 진짜 하지 마요. 저 옛날부터 뒤에 로아 표정을 보니까
자, 시작! 시작! 자, 이제 진짜 시작할게요. 살아있나요, 혹시? 오 마이 갓. 혹시 징그러운 건가요? 아, 하지 마. 아, 진짜 왜 그래. 저 옛날부터 데뷔 때부터 이거 싫어했단 말이에요. 아, 뭐야, 인형이네. 자, 토끼. 토끼 인형. 자, 멘트. 쟤 때문에 더 무서워. 아, 이거 그거 아닌가? 약간 그 옛날에 가지고 놀았던 그. 네, 이거. 왜요? 아니, 영화를 보내면 어떡해요, 제가. 뭔. 가발 맞죠? 아, 뭐야, 또 살아있는 거 아니라니까. 칫솔. 아, 진짜. 이럴 때 단합력이 좋단 말이지. 이거 뭐야? 머리길? 아, 거미 장난감? 에이. 아이, 진짜 쉬워. 아니, 제작진 여러분. 아침에 진짜 공수해온 거 맞나요? 아, 여러분, 근데, 살아있는 걸 못 넣었네요. 네. 아, 토끼. 야, 미안해. 살려달래, 지금. 약간 MJ 형 같은데요? 네, 아무튼 이 미션도 이 게임도 제가 100초 안에 5문제를 맞췄기 때문에 여러분 왜? 나 맞췄는데 왜 땡이에요? 오 마이 갓. 最後までご覧いただきありがとうございました。ユンサナとアロハが一緒に作り上げた本当に幸せな時間でした。この動画で少しでも会場の雰囲気や感動が伝わっていたら嬉しいです。よかったら高評価とチャンネル登録もよろしくお願いします。それではまた次の動画でお会いしましょう。キューちゃんでした。レッツゴー。